পানি তো, পানিও নাই ভাই, দেশো গজব আইছে। গজব আইছে? জি। ইবা হে কইরা দেশো গজব আইছে, পানিও নাই। মানে পানি আছে, মাছ নাই। মাছ নাই। নাই নি? জমিন নিছে গি পানিয়ে। জমিন পানিয়ে নিছে গি। এই যে প্রতিদিন যে মানুষগুলা আইরা, তারা আইয়া এনে কিতা করইন? তারা তো ভাই আইয়া ফুর্তি করে, ফুর্তি করে। মজা করে, ফুর্তি আমোদ করে। আমরা তো ভাই পানিয়ে দেশ নিছে গি, ধান উন পানিয়ে নিছে গি, আমরা এখন তারার বালা লাগে? তারার তো খুব সুন্দর লাগের, বালা লাগের, মজা লাগের। এনজয় কররা? এনজয় কররা। আমরা তো কষ্ট কররাম, পানিয়ে ধান পানি নিছে গি। আপনার গ্রামটা কোনটা? আমার গ্রামও অনো বাইশটিলা। বাইশটিলা। জি। পানিয়ে বুড়াইলিছে? পানিয়ে বুড়াইলিছে। 14 কিয়ার জমিন আছিল আমার, আমার ভাইরও আছিল পুরা 12-14 কিয়ার জমিন, ইতা সব পানিয়ে নষ্ট অইলিছে। কওয়ার মতো ভাষা নাই ভাই, ইবার খুব অভাব। কেউ কিচ্ছু লইয়া আইরা নি ভাই, ত্রাণ উন লইয়া আইরা নি? কেউ কিচ্ছু দিরা নি? আর আইলে ওটাও যে বেশি পানিয়ে বুড়াইছে যারা, তারারে দেওয়া অর। আলহামদুলিল্লাহ। আমার চলার মতো অবস্থান আছে, অসুবিধা নাই ইনশাল্লাহ। আপনি খুশি আছইন না নি? খুশি আছি ইনশাল্লাহ। যেরারে পানিয়ে বেশি বুড়াইলিছে, তারারে আমরা আরো হেল্প করতাম। গুড। ধন্যবাদ ভাই। ভাইর দেখউক্কা মন মানসিকতা যে ভাইয়ে একটা কইতা চাইরা যে তান চলার মতো বুঝ আছে। যে ইলা আমরার ইলা বক্তব্য আমরা সবে দিতাম পারতাম না। চলার মতো বুঝ আছে, কিন্তু আমরা চাইমু আরো নিতাম। যারার আছে, তারার সব সময় আছে, যারার আছে, চাই যে আরো অইতো, আর যারার নাই, তারার একবারেও নাই। তো বাবা, এই ক্ষেতগুলা আপনে নিজে করছইন নি? জি, করিয়া তো ভালো তো শেষ নাই। কিতা বাগে করছিলা না কিতা? জি, বাগে। আচ্ছা, আপনে বাগে করছইন না নি? জি। তো ইনো কতটুকু জাগা বাগে করছিলা, কউক্কা চাইন? 3 কিয়ার। 3 কিয়ার। 90 ডিসিম। জি? 90 ডিসিম, 90 ডিসিম। 90 ডিসিমেল। আলহামদুলিল্লাহ। তো কতটুকু ধান তুলছইন বাবা? ধান নাই তো, ও ওগুন, ও ফুকাইতে পারাম না। ও ওগুন? জি। পানিয়ে কিতা নিছে গি নি? পানিয়ে নিছে গি। দেখউক্কা, ই চাচায় 3 কিয়ার জাগা ক্ষেত করছইন, মানে তাইন বাগি আনছইন, হয়তো বাগি ক্ষেত করতে গিয়া সার লাগছে, এরপরে তাইন আলি হয়তো কিনিয়া আনছইন, এরপরে ঘাস বাছিছইন, এরপরে ধান উঠছে, ধান বড় অইছে, কিন্তু ধানটা তাইন কাটতে পারছইন না পানির দ্বারা, ওলা নানি? জি। কিন্তু চাচার কি কষ্ট দেখউক্কা, অনেক হয়তো আশা লইয়া ক্ষেত করছিলা যে আমি ধান পাইমু, ধান বিক্রি করমু, আমার কিছু আয় অইবো, কিন্তু ই আয়র উৎসটা ই চাচার একমাত্র বিলীন অইগেছে। চাচার যে ঘরটা দেখউক্কা, একমাত্র ই যে ঘরটা, তাইন যে ঘরো থাকইন, ই ঘরটার অবস্থা দেখউক্কা। থাকা যায় না তো। থাকা যায় না। না, অন্য বাড়িতে আছে। এখন চাচা, আপনার ফ্যামিলিত মানুষ কয়জন? ফ্যামিলিতে মানুষ ছয়জন। ছয়জন? ছয়জন মানুষ। তো আপনে, ছেলে আছইন নি? জি। তারা কিতা রুজি কররা নি? জি, করে না। আলহামদুলিল্লাহ। তো ও ধানগুলা খালি পাইছইন না নি? জি। কিন্তু হুকাইতে পারে না, গন্ধ অইগেছে। জি। সম্মানিত ভিউয়ার্স, আপনারা দেখরা যে কিন্তু আমরা অনেক মানুষ আইরাম, হাসি ফুর্তি কররাম, ছবি তুলরাম, ফাকাইরাম, কিন্তু যারা ই ধরনর মানুষ আছে, তারার কষ্টটা কে দেখের, কতজনে দেখরা? আজকে ই যে চাচা, ই চাচায় যদি ক্ষেতগুলা করতা না, ই চাচার মতো হাজার হাজার চাচা অকল, হাজার হাজার বাবা অকল, ই বাংলাদেশর বুকুত তারা যারা কৃষক, এরা ক্ষেত করিয়া আজকে আমরা খানি পাই। আজকে ই খাওয়ার লাগি তারা মাথার ঘাম পাও ফালাইয়া ই ক্ষেতগুলা করইন। যারা কৃষক ক্ষেত করিয়া তারা যদি সঠিক সময়ে ধানগুলা পাইরা না, তারা কতটুকু কষ্ট লাগের বুকুত, তারা একমাত্র কইতা পারবা। তো সম্মানিত ভিউয়ার্স, চাচা, কিচ্ছু কওয়ার আছে নি বাবা? কওয়ার কিতা বা করিম, আর কইমু কিতা আমরা, কওয়ার। কিছু কওয়ার আছে নি? কওয়ার কিতা কইমু? কেউ কিছু দিরা নি আপনারা? না, না। গরিব মানুষ আসলে পায় নি কোনো সাহায্য? গরিবে পায় না। আপনার যদি বিল্ডিং থাকে, বাড়ি টানো থাকে, অর্থ সম্পদ থাকে, তারা পায়, গরিবে পায় না। গরিবে পায় না। জি না। অত এদিকে কত কিছু বাটা হয়েছে, আমরা গরিবে কেউ পাইছি না। আরো আমার এখানে আরো 10 জন কেউ পায়, এলাকাত নাই। আমরা তো দেখি বিভিন্ন জাগাত মাইনষে ছবি ছবি তুলিয়া সাহায্য কররা, ইতা কিতা পাইছইন না নি আপনারা? ইতা পাইছইন না নি? জি না। আপনে কইতে কইরা যে গরিবে পায় না। জি না। ধনী যারা আছে, বিল্ডিং মালিক, তারা পায়। 100-র মাঝে চাইরজন পাঁচজনে পায়, আর বাকি বড় লোকে পায়। সম্মানিত ভিউয়ার্স, চাচার কথাটা হুনুক্কা। আমি চাচার লগে হয়তো শতভাগ নায়, কিছুটা আমি সহমত পোষণ কররাম। গরিব অইলে অনেকে দেখইন না, গরিব অইলে অনেক মানুষ তারার পাশে আয় না। আমি ই চাচার বক্তব্য হুনিয়া আসলে খুবই কষ্ট লাগে। আমি নিজে মর্মাহত, আপনারা হয়তো কষ্ট পাইরা। চাচা, এখন পর্যন্ত কিচ্ছু পাইছইন নি? কেউ দিছইন নি? জি না। আচ্ছা, আপনার নামটা কউক্কা চাইন? আমার নাম শুক্কুর মিয়া। শুক্কুর মিয়া। আপনার ঘর তো অকটাউ? জি। আর এলাকার নাম? এলাকা হলো বাইশটিলা। বাইশটিলা। মূল ঠিকানা বাইশটিলা। থানা কউক্কা চাইন? থানা এয়ারপোর্ট থানা। এয়ারপোর্ট থানা। এয়ারপোর্ট থানা না? এয়ারপোর্ট থানা। তো আপনার ছয়জন মানুষ লইয়া ই ঘরো থাকইন কিলাতে? ভাড়া অন থাকে, এই ঘর তো আর একজন থাকা যায় না। একজনও থাকা যায় না। এরা উপরে থাকে আর কি। সম্মানিত ভিউয়ার্স, আমি এই চাচারে আসলে সান্ত্বনা দেওয়ার মতো কিচ্ছু ভাষা পাইরাম না। মহান আল্লাহ আপনারে, আমরা দোয়া করমু, মহান আল্লাহ আপনারে সবরর তৌফিক দিতা। সব রিজেক দেওয়ার মালিক আল্লাহ, নেওয়ার মালিক আল্লাহ, বাবা, খাবানির মালিকও আল্লাহ, ঠিক না নি?